네, 여러분, 안녕하세요. 네, 6월 6일 일요일 8시 50분입니다. 저녁 아닙니다. 아침입니다. 네, 어제 제가 일찍 잤기 때문에 일찍 일어났고요. 네, 어제 다이소에서 이렇게 사가지고 왔는데, 그냥 필요한 것만 딱딱 골라 샀어요. 이것도 설치가 되는지 안 되는지는 정확하게 모르겠는데, 그냥 일단 사왔습니다. 언박싱이라고 하긴 좀 그렇지만, 그래도 한번 사온 김에 영상 찍어보려고 합니다. 네, 저는 벨이 뜨르릉 뜨르릉 하는 것도 좋긴 한데 일단 그게 없기도 했고 이 소리 나는 것도 되게 좋아해요. 이게 약간 크기 조절이 되잖아요. 그래가지고 세게 할 때는 팡팡팡 치면 되고 작게 할 때는 이렇게 치면 되니까 저는 이것도 개인적으로 되게 좋아합니다. 이렇게 나사를 풀어가지고 자전거 고리에 걸고 이렇게 한 번에 다 들어가게 걸어주면 끝입니다. 이건 일단 만족합니다. 2,000원. 그 다음에 요 라이트. 원래는 이제 모자에 씌우는 용도긴 한데 일단 스트랩이 되게 약하게 되어 있네요. 자전거 용도는 아니네요. 아, 네. 이렇게 열리네요. 코스트코에서 대량으로 산 강한 거, 약한 거, 전멸 이렇게 있습니다. 건전지 3개 들어가서 그런지 엄청 눈부시네요. 와, 그리고 후미등. 저는 개인적으로 후미등 꼭 필요하다고 생각합니다. 네, 이런 구성인데 일단은 드라이버가 필요하네요. 먼저 고리를 연결한 다음에 이거를 이렇게 아래 방향, 아래 방향으로 끼워주면 되는 것 같아요. 네, 이러면 고정이 됩니다. 이것도 다이소. 하긴 뭐 다이소에 이거 판매를 하니까 해보시는 것도 나쁘지 않을 것 같아요. 왜냐면 우리가 자전거를 탄다고 하면은 안장을 맞춘다든지 여러 가지 관리를 또 해줘야 되잖아요. 뭐 타이어에 바람을 넣는다든지. 그러니까 해보시는 것도 나쁘지 않다고 생각합니다. 그래서 다시 이거를 넣고 이렇게 해서 이렇게 고정을 해주시면 됩니다. 설명서에는 동전 같은 걸로 열면 된다고 돼 있거든요. 조금만 힘주면 열린다는 것 같은데. 그쵸? 여기는 AAA 2개가 들어갑니다. 전멸등 가지수가 되게 많아요. 점등, 빠르게 전멸, 느리게 전멸, 막. 이 정도입니다. 빠르게 느리게 정말 순차적 경찰차 같네요. 왔다 갔다 해 이거는. 그리고 소등입니다. 됐네요. 이것도 아주 만족합니다. 2,000원에 건전지 2개까지 포함하면은 4,000원 정도. 그 다음에 마지막은 장갑입니다. 장갑이 3종류가 있었거든요. 그냥 제일 무난한 저렴한 걸로 샀습니다. 처음에는 좀 저렴한 걸로 쓰다가 이게 나중에 진짜 필요하다 싶으면은 좀 제대로 된 걸 구입하는 네, 그런 성격이기 때문에 네, 이렇게 돼 있습니다. 아, 저도 처음 알았는데 이게 고무가 이 봉이 좀 얇으면은 이거를 두꺼운 거 쓰면 되고요. 이것처럼 봉이 좀 두꺼운 봉이면은 저 얇은 거 하나만 써도 됩니다. 이렇게 타다가 네, 현재 시간 새벽 2시 18분입니다. 월요일이 되었네요. 이제 마무리를 하고 이제 자려고 하는데 일단은 이 네, 이 후레쉬는 밝기는 좋은데 마땅히 거치하기가 되게 힘드네요. 이 스트랩이 되게 약해요. 내일 새로 사야 될 것 같아요. 라이트 사야 될 것 같고 오늘 이제 제가 처음으로 SCR을 타고 한강을 갔다 왔는데 어 솔직히 결론부터 말씀드리면은 조금 더 빨라요. 조금 더 빠르고 아직 기아가 이게 많이 안 탔나 봐요. 그래가지고 기아 변속이 좀 제대로 안 되고 아무튼 중고다 보니까 하자가 좀 있긴 한데 이제 시간 될 때 수리점 가서 갔다 와야 될 것 같아요. 다행히 이제 브레이크는 좀 약하긴 한데 잡히는 건 잡히는 거고 또 오다가 기아가 한번 빠져가지고 그것도
신도림역 밑에서 또 거기였어요. 제가 핸드폰 떨군 곳. 다행히 물티슈가 있어가지고 물티슈로 이렇게 체인 집어가지고 다행히도 진짜 오랜만에 몇십 년 만에 체인 걸어보는 건데 다행히 잘 걸러가지고 왔습니다. 탈 정도는 되니까 다행이죠. 그러면 85.1로 다시 돌아갔었는데 어떻게 될지 모르겠네요. 과연 늘었다. 큰일 났다. 어떡하지? 큰일 났네요. 네, 제가 금요일날 햄버거 먹은 것도 있고 주말에 뷔페 먹은 것도 있고 또 오늘은 네, 일요일이라서 짜짜로니를 먹었습니다. 호락호락하지 않네요. 근데 익숙해지다 보니까 땀이 덜 나요. 그래서 더 강도를 좀 높이던지 시간을 좀 오래 타야 되던지 그거는 좀 생각을 해봐야 될 것 같아요. 이번 주부터는 좀 탄산음료보다는 좀 탄산수를 좀 사 먹을 예정입니다. 그렇게 설탕도 좀 줄이고 그리고 뭐 에너지바 같은 것도 좀 사 먹어서 포만감도 좀 높이고 그렇게 해볼 생각입니다. 쪘어. 너무 슬퍼. 어쩔 수 없죠. 체중계는 거짓말을 하지 않으니까요. 네, 여러분 오늘도 모두 수고하셨고요. 내일도 좋은 아침, 좋은 점심, 좋은 밤, 좋은 저녁 되시고 항상 건강하시고 행복하시길 바라겠습니다. 감사합니다. 안녕.